বিচার চাই, বিচার চাই, প্রতারক। কাতার প্রবাসী ফিরোজ এবং তার স্ত্রী নাজিয়া ইসরাতর বিরুদ্ধে প্রতারণা ও হয়রানির প্রতিবাদে সংবাদ সম্মেলন গইজ্জে ভুক্তভোগী আরেক কাতার প্রবাসী জাকির হোসেন। জাকির হোসেনর নিজ প্রতিষ্ঠান বৈশাখী রেস্টুরেন্টর হল রুমর মাঝে এই সংবাদ সম্মেলনর আয়োজন গরা অয়। এডে লিখিত বক্তব্যত কাতার প্রবাসী জাকির হোসেনে হইয়্যে, প্রতারক ফিরোজ আর তার স্ত্রী সাজিয়া আঁর লয় যে প্রতারণা গইজ্জে, কারণটা অইলদে ফিরোজ আঁর এডে চঅরি গরেদ্দে 2015ত্তুন। চঅরি গরনর ফর দিয়েরে, মাঝখানো দিয়েরে ও দুর্নীতি গইজ্জে, আর আঁই তারে বিদায় গরি দিই। বিদায় গরি দিয়ানর ফর দিয়েরে আঁর বড় ভাই লোকমান এবং আঁর বন্ধু ইকবালর মাধ্যমে আবার সুয়ারিশ অনর ফর দিয়েরে আঁই তারে আবার চঅরিত রাখি। এরপরে আঁর স্টাফ হিসেবে আঁর হাছে অনুরোধ গরনর ফর দিয়েরে আঁর ফ্ল্যাট, লালখান বাজার আঁর ফ্ল্যাট আছে, ফ্ল্যাটটান তারে থাকিবেল্লাই দিলাম। তে খুবই কান্নাকাটি গরের, কষ্টর মধ্যে আছে বুলি হর, আঁর স্টাফ হিসেবে। তই ভাড়া আগে পরে গরি দিবা লাইবো হই, এইরকম গরি গরি এরা কিছু ভাড়া দিয়ে, 2018 সালত্তুন আর ভাড়া ন দের। এরপর দিয়েরে ফ্ল্যাট ছাড়ি দিতাম হই, ছাড়ি দিতাম হই, এর অদে করোনাগান যকগই ছাড়ি দিয়ুম। ইয়ার পর দিয়েরে আর টেলিফোন ন তোলের, এবং তার টেলিফোন ন তোলনর পর দিয়েরে আঁই তার বউর হাছে ফোন গইজ্জি। তার বউয়ে আঁরে হদ্দে, ফ্ল্যাট হইলে কি হয়তো ছাড়ি দিয়ন যায় না, এরকম গরি টানিয়েরে হর, চিটাঙ্গা ভাষাত। তার পর দিয়েরে আঁরে আরো থ্রেট দেদ্দে, আঁই হন চিনো নি, এনায়েত বাজার এনায়েত গুন্ডা আছিল দি, এনায়েত গুন্ডার বইনর লয় আঁই চলাফিরা গইজ্জি দি। ও আঁরে তো ভাড়া তো ন দে এবং আরো ওই বিগত সরকারর নেতা গুন্ডা দিয়েরে আঁরে আরো থ্রেট দের, আঁত্তুন উল্টা আরো টিঁয়া দাবি গরিবার লাই চার। তারপর দিয়েরে আঁই আদালতর মধ্যে দিয়েরে মামলা গইল্লাম। মামলা এন গরনর পর দিয়ে আঁর পক্ষে রায় আইনত আছে, নেতার প্রভাব খাটাইয়েরে মামলারে প্রত্যেক মাসে, প্রত্যেক মিছিলে মিছিলে পিছনে লই যায়। এরকম করতে করতে 3 বছর গেইয়ে। 3 বছর যনর পর দিয়ে এখন নতুন সরকার যখন আইস্যে, আঁই একখান সুষ্ঠু রায় ফাই, ইয়ান অইলদে গ্রেপ্তারি পরোয়ানা জারি গইজ্জে। আঁই ইয়ানল্লাই আদালতর হাছে আঁই সন্তুষ্ট। আদালতে রায় দিয়ে, ওই রায় অনুযায়ী দ্রুত আঁর ফ্ল্যাটটান আঁরে বুঝাই দিবার লাই এবং তারে গ্রেপ্তার গরিবার লাই দৃষ্টান্তমূলক শাস্তি চাই। তারা মানে বহুত বড় গ্যাং লয়, তারা লয় হাত আছে এবং তারা নাকি বহুত বহুত জোর জবর গরের। এবং আঁই তো মনে ন গরি চট্টগ্রামত এইল্লা হনো মানুষ আছে। এখন আঁই দেখি যে এই ধরনর প্রতারণা যদি একজন গরি দেয়, আরো 10 জনও গরিবো এরকম। তো আঁরা প্রবাসীর লাই অবশ্যই আঁরা ওই সরকারর হাছে এবং সমাজর হাছে আঁরাত্তে আকুল আবেদন থাকবে যে এই ধরনর প্রতারক যেন এই সমাজত বসবাস গরি ন ফারে ফানি, এই তারার উপযুক্ত শাস্তি আঁরা চাই। C plus, Chittagong.